హ్యాపీ మార్నింగ్ అండి అందరికి. సో ఈ రోజు అయితే మేము విజయవాడలో రెయిన్స్ కి ఎఫెక్ట్ అయిన వాళ్ళకి ఫుడ్ డొనేషన్ చేద్దామన్న ఉద్దేశంతో నేను నా స్టాఫ్ వాలంటీర్ గా మేము సర్వీస్ చేస్తున్నాం అనమాట. సో ఈ ఫుడ్ డొనేషన్ కి హెల్ప్ చేసిన వాళ్ళు ఎవరంటే కంప్లీట్ ఫుడ్ తయారు చేయడానికి మన ఇన్స్టాగ్రామ్ ఫ్రెండ్ గాయత్రి గారు హెల్ప్ చేశారు. తర్వాత వాటర్ బాటిల్స్ ఇస్తర్లు అవి కొనడానికి రాధికా సిస్టర్, లక్ష్మీ సిస్టర్ హెల్ప్ చేశారు. సో థ్యాంక్ యూ సో మచ్ that you have come forward to serve the people who are really starving out of hunger. Thank you so much.